हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदानंदना व्रज जन रंजना। यशोदानंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ అందరికీను. సో ఈరోజు భాగవతం కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో శ్రీమద్ భాగవతం కార్యక్రమంలో మనము 3వ స్కందము యథాస్థితి, అందులో 15వ అధ్యాయము భగవద్ధామ వర్ణనము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 48 శ్లోకాలను మనము పూర్తి చేసుకున్నాము. సో ఈరోజు 49వ శ్లోకాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. సో ఇక్కడ ఆ భగవద్ధామ వర్ణనము అనేటువంటి ఈ అధ్యాయంలో బ్రహ్మ దేవతలతో ఆ భగవద్ధామాన్ని వర్ణిస్తూ ఉన్నటువంటి క్రమాన్ని చూస్తూ వచ్చాము. సో ఆ క్రమం ఇక్కడ ఆ బ్రహ్మ యొక్క మానసపుత్రులైనటువంటి సనకాది మునులు ఆ భగవంతుని అంటే వారు ఆ భగవంతుని దర్శనార్థమై ఆ వైకుంఠ లోకానికి ప్రయాణించడము. సో ఆ వైకుంఠ లోకంలో 7వ ద్వారము వద్ద వారిని జయ విజయులు అనేటువంటి ద్వారపాలకులు అడ్డగించడము. సో వారి భగవంతుని యొక్క దర్శనానికి భంగం కలిగినటువంటి కారణంగా వారు క్షణకాలం కోపానికి గురి కావడము. ఆ జయ ద్వారపాలకులు ఇరువురిని వారు శపించడము. సో అది తెలిసినటువంటి ఆ నారాయణుడు స్వయంగా అక్కడికి వచ్చినటువంటి విధానాన్ని బ్రహ్మ వర్ణించినటువంటిది. వచ్చిన తర్వాత ఆ చతుర్భుజ నారాయణ్ణి దర్శనం చేసుకున్న తర్వాత ఆ మునులలో కలిగినటువంటి మార్పు మనము ఇప్పటి వరకు చూసినటువంటిది. ఆ తర్వాత వారు అంతకుముందు నిరాకార బ్రహ్మతత్వానికి అనురక్తులై ఉన్నటువంటి వారు ఆ భగవంతుని దర్శనం కాగానే ఆ భగవంతుని యొక్క చూపుల స్పర్శ వారి హృదయస్థాన్ని చేరి ఆ హృదయంలో ఉన్నటువంటి పరమాత్ముని దర్శనము వారు ఏదైతే తన తండ్రి గురువు అయినటువంటి బ్రహ్మ ద్వారా విన్నారో ఆ అంశాలను వారు తెలుసుకోగలిగారు. తెలుసుకొని ఇక ఆ భగవంతుణ్ణి వారు దర్శించుకున్నటువంటి ఆ భగవంతుణ్ణి వారు కీర్తిస్తూ ఉంటారు ఆ మునులు.
సో ఎందుకంటే ఆ ఎదురుగా వారు చూసినటువంటి ఆ భగవంతుడిని అక్కడ వాళ్ళు శుద్ధ సత్వగుణమునందు తన దివ్య రూపమును ప్రకటించు పరతత్వము అంటే పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుడవు నీవే అని మేము ఎరుగుదము. నీ యొక్క ఆ దివ్యమైనటువంటి శాశ్వతమైనటువంటి రూపము నీ యొక్క కరుణ చేతనే మాకు అంటే కరుణ ద్వారానే భగవంతుని యొక్క అనుగ్రహం నీ యొక్క అనుగ్రహం ద్వారానే ఆ దృఢమైనటువంటి భక్తి యోగులకు నీవు అవగతమవుతావు. మరి అటువంటి నిన్ను మేము దర్శిస్తూ ఉన్నాము అంటూ ఇంకా చెప్తారు. యథార్థ దృష్టిని కలిగినటువంటి పరమ కుశలురు అంటే భగవంతుని యథార్థంగా దర్శించినటువంటి ఎందుకంటే భగవంతుని యథార్థ దర్శనము అనేటువంటిది చాలా అరుదుగా జరిగేటువంటి అంశం. అందుకే చెప్తారు భగవంతుడు అనేక లక్షలాదిగా ఉన్నటువంటి వారిలో ఏ ఒక్కరో పరతత్వమును గురించి అనుభూతం పొందడానికి అంటే ఆ బ్రహ్మ చెప్పినటువంటి ఆ కృష్ణుడే దేవాది దేవుడు అని అవగాహన చేసుకోవడానికి ఆ తత్వంలో ఉండడానికి ప్రయత్నం చేస్తారు. అలా పరిపూర్ణతను సాధించినటువంటి వారిలో ఏ ఒక్కడో మాత్రమే ఆ భగవంతుని యథార్థంగా దర్శించగలిగేటువంటి వారు. సో ఇక్కడ ఆ మునులు కూడా ఆ విధమైనటువంటి యథార్థాన్ని దర్శించినటువంటి వారు ఆ విధంగా చెప్తున్నారు. యథార్థ దృష్టిని కలిగిన పరమ కుశలురు బుద్ధిమంతులు అయిన వారు కీర్తనీయములు మరియు శ్రవణదాయకములైనటువంటి ఆ భగవానుని మంగళకర కర్మలను లీలలను శ్రవణం చేయుట యందే నెలకొని ఉంటారు. అన్యమైనటువంటి దాన్ని దేన్ని కూడా వారు వాంఛించరు అని చెప్తూ ఉన్నారు. మరి అటువంటి వారు అశుద్ధ భక్తులు అత్యున్నతమగు ఆ వరదానమునే అంటే ముక్తిని అంటే లక్ష్య పెట్టరు. ఆ ముక్తి ఇక్కడ సాయుధ్య ముక్తి అంటే ఆ భగవంతునిలో లీనమై అంటే ఏంటి ఆ నిరాకార బ్రహ్మత్వంలో లీనమయ్యేటువంటి ఆ ముక్తిని వారు లక్ష్య పెట్టరు. అటువంటి ఆ శుద్ధ భక్తులు అనేటువంటి అంశాన్ని చెప్పి ఇక మరి అలాంటి వాటిని లక్ష్య పెట్టనటువంటి వారు స్వర్గరాజ్య భోగములు వంటి అప్రధానమైనటువంటి వరములను గురించి అంటే వారికి ఇక వారు ఏ విధంగా ఆలోచిస్తారో వేరుగా చెప్పవలసినది ఏమున్నది అంటూ ఆ మునులు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని గత శ్లోకంలో మనము చూసినటువంటిది. సో ఇక ఈరోజు మనము ఆ 49వ శ్లోకంని చూసినట్లయితే సో ఈ 49వ శ్లోకంలో మరలా మునులు ఆ భగవంతుణ్ణి ఇంకా ఈ విధంగా వేడుకుంటూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూడబోయేటం. కామం భవ స్వవృజినైర్నిరయేషు నాస్తాః చేతో వలిద్యది ను తే పదయోరమేత వాచచ్చ నస్తులసి ద్యతి తేంగ్రిశోభాః పూర్యేత తే గుణగణైర్యది కర్ణరంధ్రః. ఇక్కడ చెప్తున్నారు కామం భవ స్వవృజినైర్నిరయేషు నాస్తాత్ చేతో లివద్యది నుతే పదయోరమేత వాచశ్చ నస్తులసి వద్యది తేంగ్రిశోభాః పూర్యేత తే గుణగణైర్యది కర్ణరంధ్రః. సో ఇక్కడ ముఖ్యంగా ఆ మునులు భావిస్తూ ఉన్నటువంటి అంశము వారు ఆ జయ విజయులను శపించడము ద్వారా వారు భక్తులు వైష్ణవ అపరాధమునర్చారు అనేటువంటి భావనలో ఇక్కడ ఉంటున్నారు. సో ఈ శ్లోకంలో ముఖ్యంగా మనకి ఆ స్వవృజినైహి అనేటువంటి పదం అంటే మా పాపములను మేము పాపకర్మల కారణంగా అనేటువంటిది. సో ఇక్కడ చెప్తున్నారు కామం అంటే అర్హత కలిగినంత వరకు, భవ అంటే జన్మము, స్వవృజినైహి మా పాపకర్మల కారణంగా, నిరయేషు నీచ జన్మల యందు. సో నహ అంటే మా యొక్క, స్తాత్
అగుగాక, చేతః మనసులు, అలివత్ అంటే భృంగముల వలె, యది ఒకవేళ, ను ఉండుగాక, తే అంటే నీ యొక్క, పదయో పాద పద్మముల చెంత, రమేత అంటే నియుక్తమై, వాచః వాక్కులు, చ మరియు, నహ మా యొక్క, తులసీవత్ తులసీ దళముల వలె, యది ఒకవేళ, తే అంటే నీ యొక్క, అంగ్రి పాద పద్మముల చెంత, శోభాహ శోభిల్లునట్లు, పూర్యేత నిండినచో, తే నీ యొక్క, గుణగణైః దివ్య గుణములచే, యది ఒకవేళ, కర్ణరంధ్రః కర్ణరంధ్రములు. సో ఇక్కడ శ్లోకంలో కామం భవ స్వవృజినైర్నిరయేషు నస్తా అంటూ ఉన్నటువంటి, అంటే స్వవృజినైహి అంటే మా పాప కర్మల కారణమున, కామం అంటే ఆ పాపకర్మలు, ఏం పాపకర్మలు, ఆ జయ విజయులను వాళ్ళు శపించినటువంటి దానికి వాళ్ళు చింతిస్తూ ఉన్నటువంటి ఆ కారణమున వాళ్ళు అంటూ ఉన్నారు ఇక్కడ. సో స్వవృజినైహి కామం అంటే మా పాపకర్మల కారణంగా అర్హత కలిగినంత వరకు, అంటే ఆ పాపకర్మలకు ఎంత అర్హత ఉందో అంతవరకు. సో భవః అంటే జన్మము, నిరయేషు నిరయేషు భవః అంటే నీచ జన్మలయందు, అంటే అధమ లోకాలకు వాళ్ళు పంపబడతారు. ఎందుకంటే వారు వైష్ణవ అపరాధాన్ని చేశారు కనుక వారు అది తెలుసుకున్నారు. సో తెలుసుకున్నటువంటి కారణం వాళ్ళు అంటూ ఉన్నారు, మా పాపకర్మల కారణంగా దానికి ఎంత అర్హత ఉంటే అంతవరకు మేము నీచ జన్మలో పొందుదుం గాక, అంటే వాళ్ళు చేసినటువంటి ఆ తప్పును ఒప్పుకుంటూ ఉన్నారు ఇక్కడ. సో ఎందుకంటే వైష్ణవ అపరాధం జరిగినటువంటిది. సో ఆ ద్వారపాలకులు కూడా భగవంతుని యొక్క భక్తులే, ఆ వైకుంఠ లోకంలో ఉన్నారు అంటే శుద్ధ సత్వగుణంలోనికి వచ్చినటువంటి వారే. సో కాబట్టి అంటే ఆ భగవంతుని భక్తులుగా ఉండేటువంటి వారే అక్కడికి రాగలిగేది. సో అనుకోకుండా వీళ్ళు కూడా వారి దర్శనార్థం కలిగినటువంటి భంగానికి వెంటనే వారు కోపం తెచ్చుకొని, అంతకుముందు కూడా బ్రహ్మ చెప్తారు, సో ఎప్పుడైతే దర్శనము ఆపివేయబడుతుందో ఆ కామం యొక్క చిన్న సహోదరుడైనటువంటి క్రోధము వెనువెంటనే వారిలో వచ్చింది అని చెప్తారు కదా. సో కాబట్టి ఆ కామం వెంటే క్రోధం ఉంటుంది. క్రోధము ఇక్కడ బహిర్గతమైనటువంటిది. సో దానికి వారు ఇక్కడ అంటూ ఉన్నటువంటి అంశం. సో ఇంకా వారు చెప్తూ ఉన్నటువంటి అంశం, సో అంటే నా హ అంటే మా యొక్క స్థాత్ అగుగాక, అంటే మేము చేసినటువంటి ఈ పాప కార్యాలకు ఎంత అర్హత ఉంటే అంత విధంగా అధమ జన్మలను మేము పొందడానికి అంగీకరిస్తూ ఉన్నాము అంటూ వారు ఇక్కడ చెప్పుకున్నటువంటి. సో ఇంకా చెప్తున్నారు, చేతః చేతో లివద్యతి నుతే పదయోరమేత, అంటే ఇక్కడ చేతః అంటే మనసులు, అలివత్ అంటే భృంగముల వలె, తేనెటీగల వలె, భృంగరాజు అంటాం కదా, భృంగముల వలె, యది ఒకవేళ, ను ఉండుగాక, తే అంటే నీ యొక్క, పాద పద్మముల చెంత, రమేత అంటే నియుక్తమై. సో మాకు నీచ జన్మలు కలిగినప్పటికీ కూడాను మా యొక్క మనసులు ఆ మకరందం వెంట భృంగాలు ఏ విధంగా అయితే ఉంటాయో అదే మాదిరిగా, ఒకవేళ ఆ విధమైనటువంటి నీచ జన్మలను మేము పొందినట్లయితే మా యొక్క మనసు నీ యొక్క పాద పద్మాలయం చెంత నియుక్తమయ్యే విధంగా మాకు అనుగ్రహించండి, అంటే నియుక్తమై ఉండేటువంటి విధంగా మమ్మల్ని కరుణించండి అంటూ ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటి పరిస్థితి. సో ఇంకా అంటున్నారు, వాచచ్చ నస్తులసి వద్యతి తేంగ్రి శోభాః, అంటే ఇక్కడ వాచ అంటే వాక్కులు,
అంటే మేము పలికేటువంటి మా యొక్క మాటలు. చ మరియు నా అంటే మా యొక్క. సో, ఇక్కడ తులసీవత్ హ్మ్. తులసీ దళముల వలె తే అంటే నీ యొక్క అంగ్రి పాదపద్మముల చెంత శోభాహ శోభిల్లేటట్లుగా అంటే మా యొక్క ఆహ్, హృదయం, ఆ మనస్సు అలాగే మా యొక్క మాటలు నీ పాదపద్మాల చెంత నిలిసి ఉండే విధంగా మమ్మల్ని అనుగ్రహించండి అంటూ కోరుతున్నారు. సో, ఇంకా అడుగుతున్నారు. పూర్యేతతే గుణ గణైర్యది కర్ణరంధ్రః అంటూ ఉన్నారు. అంటే ఇక్కడ మరలా పూర్యేత అంటే నిండినచో, తే అంటే నీ యొక్క గుణగణైః నీ యొక్క దివ్య గుణములచే ఏంటది కర్ణరంధ్రః కర్ణరంధ్రాలు నీ యొక్క గుణ గణాల చేత పూర్తిగా నిండే విధంగా అంటే మేము నీ యొక్క గుణగణాలను శ్రవణం చేసే విధంగా మమ్మల్ని అనుగ్రహించండి అంటూ ఆ మునులు వేడుకుంటూ ఉన్నారు. శ్రీల ప్రపాదుల వారి యొక్క ట్రాన్స్లేషన్ ఇక్కడ అనువాదం చూసినట్లయితే సో వారు ఈ విధంగా అనువాదం ఈ శ్లోకానికి చెప్తూ ఉన్నటువంటిది. హే ప్రభు, మా హృదయములు నీ పాదపద్మ సేవయందు నిరంతరము నెలకొని యున్నంత వరకు నీ చరణాంబుజములకు అర్పించినప్పుడు తులసీదళములు శోభిల్లునట్లుగా మా వాక్కులు అంటే నీ కర్మలను పలుకుట ద్వారా మా మాటలు మాతే పలకబడేటువంటి నీ యొక్క కర్మల యొక్క పలుకులు శోభిల్లునంత వరకు మా కర్ణరంధ్రములు నీ గుణగానముతో నిండియున్నంత వరకు మా కెట్టి నరక జన్మ వసగినను సరియేనని మేము ప్రార్థిస్తూ ఉన్నాము అంటూ ఇక్కడ శ్రీల ప్రపాదుల వారు మనకి దీన్ని అనువాదం తెలియచేస్తూ ఉన్నారు. సో ఎదురుగా ఉన్నటువంటి నారాయణ్ణి వాళ్ళు వేడుకుంటూ ఉన్నారు ఆ సనకాది మునులు. ఎందుకంటే ఆ ద్వారపాలకులు ఆ భగవంతుని యొక్క భక్తులు, మరి భక్తుల పట్ల ఈ మునులు అపరాధమునర్చారు అనేటువంటి అంశాన్ని ఎప్పుడైతే భగవంతుని దర్శించుకున్నారో వారిలో ఉన్నటువంటి అంతా తొలగిపోయి ఆ భక్తితత్వం హృదయస్థ పరమాత్ముని ఆ తర్వాత భగవంతుణ్ణి పరతత్వం అంతిమ దశ అయినటువంటి భగవంతుణ్ణి దర్శించుకున్నటువంటి వారు ఇక వారి తప్పును తెలుసుకొని పశ్చాత్తాపడుతూ ఆ భగవంతునితో అంటూ ఉన్నారు. హే ప్రభు, మా హృదయములు నీ పాద పద్మ సేవయందు నిరంతరము నెలకొని ఉన్నంత వరకు అంటే మేము ఎప్పుడూ నీ పాద పద్మాల సంత సేవ చేసుకునే విధంగా మమ్మల్ని అనుగ్రహించండి. అలాగే నీ చరణాంబుజములకు అర్పించినటువంటి తులసీ దళములు శోభిల్లుతున్నట్లుగా మా వాక్కులు అంటే తులసి ఎంతో ప్రాముఖ్యతను కలిగింది, ఎంతో విలువ కలిగి అంటే మనం ఏంటి మెడిసినల్ వాల్యూస్ కలిగినటువంటిదిగా చెప్పబడుతుంది. కానీ ఎప్పుడైతే ఆ తులసి దళాలు ఆ భగవంతుని యొక్క పాద పద్మాలను చేరుతాయో అప్పుడు అవి శోభిల్లుతూ ఉంటాయి, వాటి యొక్క విలువ పెరిగిపోతూ ఉంటుంది. సో అవి ఆ భగవంతుని పాద పద్మాలను చేరినప్పుడే. సో అదే విధంగా ఇక్కడ వాళ్ళు కూడా అంటున్నారు, నీ చరణాంబుజములకు అర్పించినప్పుడు తులసి దళములు శోభిల్లునట్లుగా అంటే తులసికి ఎప్పుడు విలువ వస్తుందంటే భగవంతుని యొక్క పాద పద్మాలను చేరినప్పుడు. సో మరి ఆ విధంగా మా యొక్క మాటలు కూడా మా యొక్క వాక్కులు వాచచ్చ నస్తులసి వదిత్యది అని చెప్తూ ఉన్నారు. తే అంగ్రి శోభాహ అంటూ వాళ్ళు చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆ తులసీ దళాలు శోభిల్లేటట్లు ఎలా నీ యొక్క పాద పద్మాలని చరణాంబుజములను చేరినప్పుడు అవి శోభిల్లినట్లుగా మా వాక్కులు అంటే మా మాటలు నీ గురించి నీ యొక్క కర్మలను పలుకుట ద్వారా మేము నీ గురించి మేము కీర్తించగలిగినంత వరకు అలాగే మా కర్ణ రంధ్రములు నీ యొక్క గుణములతో నిండి ఉన్నంత వరకు ఎందుకంటే ఆ శ్రవణం ఇక్కడ మాకెట్టి నరక జన్మ వసగినను సరియేనని ప్రార్థించుచున్నాము. మేము చేసినటువంటి తప్పుకు
మాకు అధమ జన్మ లభిస్తుంది. అటువంటి జన్మను నీవు పడవేస్తావు. ఎందుకంటే ఆ భగవంతుడికి ఆ స్వేచ్ఛ ఉన్నటువంటి ఆ భగవంతుడు ఆ విధంగా మనకి నెక్స్ట్ జన్మలు మనం చేసినటువంటి కర్మల పరంగా ఆ జన్మలను ఇచ్చేటువంటి వాడు భగవంతుడు. సో కాబట్టి అటువంటి నీవు మాకు దేనినిచ్చినా పర్వాలేదు. అంటే నరకానికి మేము పోయినా పర్వాలేదు. కానీ మా హృదయం నీ పాదపద్మ సేవయందు నిరంతరము నెలకొని ఉండే విధంగా మా యొక్క మాటలు, వాక్కులు నీ గురించి కీర్తించేంటు విధంగా మా యొక్క చెవులు నీ యొక్క శ్రవణాన్ని, అంటే సాధారణంగా ఏంటి మనము శ్రవణము, కీర్తనము కదా! స్మరణం. సో ఇవి భక్తిలో అంశాలు. సో ఆ విధంగా మేము భక్తిలో ఉన్నంత వరకు ఎక్కడికి వెళ్ళినా, అంటే ఇక్కడ నరకంలోనైనా ఉండగలుగుతాం, కానీ ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వకుండా ఉండలేము. అంటే ఈ ఆధ్యాత్మిక అనుభూతిని పొందినటువంటి వారికి నరకమైన, స్వర్గమైన ఒకటే. ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి వారికి మాత్రమే ఈ డిఫరెన్స్ ఉంటూ ఉంటుంది. సో ఆ విధంగా వారు ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తున్నారు. ఇక వారు యొక్క వివరణ భాష్యము మనం చూసినట్లయితే, సో శ్రీల ప్రభుపాద్ की जय। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। సో శ్రీల ప్రభుపాద్ की जय। శ్రీల ప్రభుపాదుల వారు ఇక్కడ ఈ శ్లోకానికి అనువాదం తెలియచేసి వివరణ ఈ విధంగా మనకి చాలా చక్కగా వివరిస్తూ ఉన్నటువంటి వారు శ్రీల ప్రభుపాదుల వారు. వారి యొక్క వివరణను మనం చూసినట్లయితే, సో చదివి వినిపిస్తాను. భాష్యము శ్రీల ప్రభుపాద్ की जय। ఇరువురు భక్తులను అహంకారంతో శపించిన కారణమున సనకాది నలుగురు మునులు దేవదేవుని చెంత తమ దీనతను ప్రదర్శించుచున్నారు అని చెప్తున్నారు. సో అదే కదా ఇక్కడ వాస్తవానికి అర్థం. సో ఇక ఆ భగవంతుని దర్శనం కాగానే వారు ఆ క్షణిక ఆవేశంలో ఆ ద్వారపాలకులను శపించిన కారణము ఇక వారు తప్పు చేశారు అనేటువంటిది, ఇక వారు దీనస్థితిలోనికి పడిపోయారు. భగవంతుని యొక్క భక్తుల పట్ల అపరాధం చేసినటువంటి కారణంగా వారు ఇక ఈ దీనమైనటువంటి స్థితిని ప్రదర్శిస్తూ ఉన్నారు వాళ్ళు అని చెప్తూ ఉన్నారు. ఎందుకంటే వాస్తవానికి ఆ సనకాది మునులు ఆత్మానుభూతిని పొందినటువంటి వారు, యోగ మాయ చేతనే వారు కోరుకున్నటువంటి ప్రదేశానికి చేరుకోగలిగినటువంటి వారు. మరి అటువంటి వారు, ఎందుకంటే మొదటగా వారు వాస్తవానికి ఈ సృష్టిలో చాలా పూర్వీకులిక బ్రహ్మ తర్వాత సృష్టించబడినటువంటి వాళ్ళు. మరి అటువంటి పూర్వీకులు అయినటువంటి వాళ్ళు మరి వివాహం చేసుకొని భార్యలను పొంది సంతాన ఉత్పత్తి చేయమని బ్రహ్మ అడిగితే దాన్ని నిరాకరించి ఆ బ్రహ్మతత్వంలో అనుభూతి పొందుతూ ఉండేటువంటి వాళ్ళుగా వీళ్ళు సనకాది మునులు, సనకాది కుమారులు. ఎందుకంటే వాస్తవానికి మనం ఇంతకుముందు చాలా పూర్వీకులు అయినప్పటికీ కూడా, అంటే వీళ్ళందరూ ఉన్నటువంటి జీవులందరికంటే పూర్వీకులు అయినప్పటికీ కూడా వారు కుమారులుగానే ఉంటారు. అంటే అడల్ట్ ఏజ్కి వాళ్ళు అంటే రాకుండా కుమారులుగానే, ఎందుకంటే వారికి ఇక ఏ విధమైనటువంటి మైథున క్రియలు కానీ అలాంటి వాటి మీద వాంఛ లేకుండా ఉండే విధంగా వాళ్ళు కుమారులుగానే, ఇంతకుముందు మనకి చెప్పినటువంటి అర్ధదశ అంటే 5-6 సంవత్సరాల వయసు వారు లాగానే ఉంటారు. ఎందుకంటే వాళ్ళు ఏ విధమైనటువంటి ఇది లేకుండా ఎంతో శుద్ధంగా ఉన్నటువంటి వారు. మరి అటువంటి వారు
ఎక్కడికైనా కోరిన ప్రదేశానికి చేరుకోగలిగినటువంటి వారు ఇక అక్కడికి రాగానే క్షణకాలం ఆ భగవంతుని దర్శనానికి ఆటంకం కలుగుతుంది. తన ప్రభువుని దర్శించుకోకుండా వైకుంఠనాథుడిని దర్శించుకోకుండా అడ్డుకున్నారు అనేటువంటి కారణంతో వారిని శపించారు. సో, అప్పుడు ఆ తర్వాత వెంటనే వారు తన తప్పులను తెలుసుకొని ఆ దీనతను భగవంతుడి ముందు ప్రదర్శిస్తూ ఉన్నటువంటి తమ తప్పును ఒప్పుకున్నారు. శరణాగతులవుతూ ఉన్నారు వాళ్ళు. సో, ఇక వైకుంఠ లోకంలోనికి ప్రవేశించకుండా తమను నిరోధించిన ద్వారపాలకులు అంటే జయ విజయులు నిక్కంగా అపరాధులే. మరి భగవంతుని దర్శనార్థమై వెళ్ళారు కదా వాళ్ళు. అటువంటి శుద్ధతత్వంలో ఉన్నటువంటి వారు వారిని భగవంతుని దర్శనం చేసుకోకుండా ఆపడం అనేటువంటిది ద్వారపాలకులు చేసినటువంటి అపరాధమే. అందుకనే ద్వారపాలకులు కూడా ఒప్పుకున్నారు. ఒప్పుకొని మాకు ఒకవేళ మీరిచ్చినటువంటి శాపాన్ని మేము అంగీకరిస్తూ ఉన్నాము. కానీ మేము వీళ్ళు భావించేలాగానే నీచ జన్మలు అంటే అతమలోకాలకు వెళ్ళినప్పుడు ఆ భగవంతుని స్మరణ ఉండే విధంగా మమ్మల్ని అనుగ్రహించండి అంటూ వాళ్ళు వేడుకున్నారు. ఎందుకంటే వాళ్ళు కూడా ఆ కుమారాదుల పట్ల చేసినటువంటి అపరాధాన్ని తెలుసుకున్నటువంటి వాళ్ళు. ఎందుకంటే వాళ్ళు కూడా భక్తులే. సో, అయితే ఇక్కడ అది అపరాధులే అయినప్పటికీ కూడా వైష్ణవులు అయిన సనకాది మునులు కోపంతో వారిని శపించుట సరికాదు. మరి వైష్ణవులు ఎలా ఉండాలి? ఎప్పుడు కూడా నిరంతరము సమత్వంతో ఉండాలి. శత్రుమిత్ర భేదం లేకుండా ఉండాలి. అందరినీ కూడా సమంగా చూడాలి అని చెప్తూ ఉంటారు కదా. అంటే ఆ తత్వాన్ని చేరుకునేటువంటి లక్షణాలు భగవద్గీతలో మనకు భగవంతుడు తెలియచేసినటువంటి. మరి వైష్ణవులైనటువంటి సనకాది మునులు కోపంతో వారిని ఆ విధంగా శపించడం అనేటువంటిది సరికాదు. కాబట్టి అది కూడా అపరాధమే. ఇటు జయ విజయులు జరిపినటువంటిది అపరాధమే. ఇటు సనకాది మునులు సనత్ కుమారులు కోపంతో వారిని శపించడం కూడా సరి అయింది. అయినా భగవంతుడు వారిని ఏ విధంగా అనలేదు కదా. సో, ద్వారపాలకులను ఏమీ అనలేదు. మీరు ఆ కుమారులాదుని అడ్డుగించడం ఏంది, నా దర్శనార్థం వచ్చినటువంటి వారిని అని ద్వారపాలకుల పైన కోపించలేదు. భగవంతుడు తన భక్తుల ఎడ ఎంతో వాత్సల్యంతో ఉంటాడు. అలాగే సనకాది మునులను కూడా ఏమీ అన్నది. సో, కాబట్టి వాళ్ళే రియలైజ్ అవుతున్నారు. భక్తులు వాళ్ళే తెలుసుకుంటున్నారు ఇక్కడ. సో, వైష్ణవులైనటువంటి సనకాదులు మునులు కోపంతో వారిని శపించడం అనేది సరికాదు అంటున్నారు. భక్తులను శపించడం ద్వారా తాము తప్పిదము వనర్చితిమని ఆ సంఘటన జరిగిపోయిన పిదప మునులు ఎరగగలిగిరి. సో, అంతకుముందు నిరాకార బ్రహ్మతత్వంలో ఉన్నటువంటి వారు ఎప్పుడైతే భగవంతుని దర్శనం జరిగిందో, ఆ తర్వాత ఎప్పుడైతే వారు శపించారో, శపించిన తర్వాత వారు చేసినటువంటి తప్పిదాన్ని తెలుసుకున్నారు. ఒకసారి జరిగిపోయింది. వైష్ణవ అపరాధాలు జరిగిపోయిన ఇరువురి మధ్యలో కూడా. సో, ఇరువురు కూడా ఆ తప్పులు చేసిన తర్వాత తెలుసుకున్నటువంటి పరిస్థితి. సో, అది చక్కగా మనకి శ్రీల ప్రభుపాదులు వారు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. కనుకనే నరకమయ జీవనమునందు మనసులు నారాయణ పాదపద్మ సేవారతి నుండి వైదొలగకూడదు అని వారు ప్రార్థించిరి. సో, ఇక ఎలాగూ ఇద్దరు కూడా అపరాధాలు చేశారు. అటు జయ విజయులు, ఇటు సనకాది మునులు చేసినటువంటివి అపరాధాలు. ఆ అపరాధానికి ఇక వారు ఖచ్చితంగా కింది లోకాలకు వెళ్ళవలసినటువంటిదే. మరి అటువంటి పరిస్థితులలోనూ వారు అంటే 2 గ్రూపులు కూడాను, అటు జయ విజయులు, ఇటు సనకాది కుమారులు ఆ భగవంతుని నారాయణుని విస్మృతి జరగకుండా కావాలనేమో జయ విజయులు కోరుకున్నారు. ఇక్కడ సనకాది మునులేమో ఆ నారాయణుడి యొక్క పాద పద్మ సేవారతి నుండి వైదొలగకుండా మమ్మల్ని అనుగ్రహించండి అంటూ ఆ ఎదురుగా దర్శనమిచ్చినటువంటి ఆ నారాయణ్ణి వారు ప్రార్థించారు అని చెప్తూ ఉన్నారు. సో, అది వారు తెలుసుకున్నటువంటి అంటే భక్తులు శుద్ధ భక్తులు కలిగేటువంటి మార్పు, శుద్ధ భక్తుల యొక్క లక్షణాలని ఇక్కడ మనము ఈ 2 సంఘటనల ద్వారా తెలుసుకోవలసినటువంటిది. సో, ఇంకా శ్రీల ప్రభుపాదుల వారు ఎంత చక్కగా మనకి భక్తులు ఏ విధమైనటువంటి భావనతో ఉంటారు, అలాగే భౌతిక ప్రపంచంలో ఉండేటువంటి వారు ఏ విధమైనటువంటి భావనతో ఉంటారు అనేటువంటి అంశాన్ని ఇక్కడ చాలా చక్కగా మనకి వివరించారు శ్రీల ప్రభుపాదుల వారు. నిరంతర భగవత్ సేవ ఏ ఉన్నచో ఎటువంటి జీవన పరిస్థితిని గూర్చియు భక్తులు
వెరుగ చెంది ఉండరు. ఎందుకంటే భగవంతుని యొక్క నిరంతర సేవలోనే నిమగ్నమయ్యేటువంటి వాళ్ళకి అది నరకమైతే ఏంటి, స్వర్గమైతే ఏంటి? ఆ స్వర్గ నరకాలకు ఉండేటువంటి భేదాన్ని వాళ్ళు పట్టించుకోరు. ఎందుకంటే ఆ స్వర్గలోక సుఖాలు గాని, నరకంలో ఉండేటువంటి కష్టాలకు అన్నింటిని కూడా భగవత్ సేవలోనే నిమగ్నమై ఉంటారు వాళ్ళు. కాబట్టి వాటిని గురించి వారు ఎరుగ చెంది ఉండరు అని చెప్తున్నారు. అక్కడ ఉండేటువంటి సుఖభోగాలు కానీ, ఇక్కడ ఉండేటువంటి ఇవి కానీ, వాళ్ళెప్పుడు కూడా భగవంతుని యొక్క సేవలోనే ఉంటారు. సో, అప్పుడు మాయా శక్తి నుండి బయటపడి ఉన్నారు కాబట్టి, యోగా శక్తి, ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తి అనేటువంటి ఆ యోగ శక్తి ద్వారా, పరాశక్తి ద్వారా వాళ్ళు రక్షించబడుతూ ఉంటారు. సో, కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు. నిరంతర భగవత్ సేవయే ఉన్నచో ఎటువంటి జీవన పరిస్థితిని గూర్చి భక్తులు ఎరుగు చెంది ఉండరు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కనుకనే నారాయణుని భక్తులు, నారాయణ పర అంటే నిరంతరము ఆ నారాయణుని యొక్క సేవలో 24/7 నారాయణుని యొక్క ధ్యాసలో ఉండేటువంటి వారు. ఆ నారాయణుని యొక్క శ్రవణ కీర్తనాదులలో నిమగ్నమై ఉండేటువంటి వారు. నకుచ్చ న బిభ్యతి అని చెప్తున్నారు. అని తెలుపబడింది శ్రీమద్ భాగవతంలో అని చెప్తున్నారు. అంటే ఆ నారాయణుని యొక్క దివ్యమైనటువంటి ప్రేమయుత సేవయందు నెలకొని ఉన్నటువంటి కారణంగా వారు నరక స్థితి యందు ప్రవేశించుటకు భయపడరు, స్వర్గానికి కానీ వారు భయపడరు అని చెప్తున్నారు. నరక స్థితికి చేరుకోవడానికి వారు భయపడరు అని చెప్తున్నారు. సో అందుకనే ఎప్పుడు కూడా వైష్ణవ భక్తులు, శుద్ధ భక్తులు ఎటువంటి శాపాలించిన ఎక్కడికి రావడానికైనా ఇది ఉండదు. ఒకసారి మనం భగవద్గీతలో సంఘటన చెప్పుకుంటాం. పార్వతీమాత భక్తుణ్ణి, వైష్ణవ భక్తుణ్ణి శపించినప్పుడు, మాత నేను శివుడి పట్ల జరిపినటువంటి అపరాధానికి మీరు ఇచ్చినటువంటి శాపాన్ని అంగీకరిస్తూ ఉన్నాను, నేను మీ శాపాన్ని స్వీకరిస్తానని వెళ్తాడు. అప్పుడు శివుడు చెప్తాడు పార్వతితో, చూసావా పార్వతి, వైష్ణవ భక్తులు ఎంత నిభ్రంతో ఉంటారు, దేనికి కూడా కలతనుందరు అని చెప్తారు. సో ఆ విధంగా ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. నిరంతరము భగవంతుని యొక్క సేవలో ఉన్నటువంటి భక్తులు ఎటువంటి జీవన పరిస్థితి గురించి వారు ఆలోచించరు, వారు అది తెలుసుకొని ఉండరు అని చెప్తున్నారు. సో నారాయణ భక్తులు నకుచ్చ నబిభ్యతి అని చెప్తూ ఉన్నారు. సో అంటే నారాయణ పర అంటే నిరంతరము నారాయణ యొక్క సేవలో నిమగ్నమయ్యేటువంటిది, అది భక్తులు చేసేటువంటిది. మరి ఇక భౌతిక ప్రపంచంలో ఉండేవాళ్ళు స్వపరాహ అంటూ, మనం ఇంద్రియ తృప్తి, మన భాగాలు మనము కనుక మనకి ఇక్కడ సుఖ దుఃఖాలు అనుభూతమవుతుంది. నరకం అంటే అబ్బో ఎన్నో కష్టాలు ఉంటాయి, స్వర్గం అంటే ఎన్నో సుఖాలను అనుభవిస్తాము అనేటువంటి భావన స్వపరలో ఉన్నటువంటి వాడికి ఉంటాయి తప్ప నారాయణ పరలో ఉన్నటువంటి వారికి ఉండవు అనేటువంటి అంశము ఇక్కడ మనము అవగాహన చేసుకోవలసినటువంటి శ్రీల ప్రభుపాదుల వారు ఎంతో చక్కగా మనకి ఇక్కడ వివరిస్తూ ఉన్నారు. నారాయణ్ణి దివ్యమగు ఆ ప్రేమయుత సేవయందు నెలకొని ఉన్న కారణమున వారు నరక స్థితి యందు ప్రవేశించుటను భయపడరు. స్వర్గమును కాని నరకమును కాని వారికి సమానమే, స్వర్గమైన నరకమైన సమానమే వారికి. ఎందుకంటే వారు నిరంతరము కూడా భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటారు కాబట్టి ఇక వారికి ఆ స్వర్గ నరక భేదాలు వారు ఏమీ ఉండవు. సో రెండు సమానమే వారికి. వారు ఎప్పుడు కూడా భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు కనుక. సో భౌతిక జీవనము గడుపు ఆ భౌతిక జీవనాన్ని గడుపునప్పుడు అంటే సాధారణమైనటువంటి జీవితం ఈ భౌతిక ప్రపంచంలో ఈ లౌకిక విధానాలలో ఉండేటువంటి పరిస్థితులలో స్వర్గములు అంటే స్వర్గ నరకాలు రెండును ఒకటే మరియు సమానమే. సో అంటే ఎవరైతే ఆ భక్తులుగా ఉంటారో ఆ భౌతికమైనటువంటి జీవనాన్ని గడపకుండా ఆధ్యాత్మికమైనటువంటి జీవనాన్ని గడుపుతూ ఉంటారో అటువంటి వారికి ఆ స్వర్గ నరకములు రెండును ఒకటే అని చెప్తున్నారు, సమానమే అని చెప్తున్నారు. సో ఎందుకంటే అవి భౌతికమైనటువంటివి, ఆ రెండింటిలో ఎచ్చట భగవత్ సేవ లభించదు. కనుకనే భగవత్ సేవ రతులు స్వర్గ నరకముల నడుమ భేదముగాంచరు. ఎందుకంటే వారు నిరంతరం కూడా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు. కేవలము లౌకికులే
వానిలోని హెచ్చుతగ్గులను ఎన్నుకుంటారు. సో స్వర్గము అంటే సుఖాలు, నరకము అంటే కష్టాలు అనేటువంటిది లౌకికమైనటువంటి జీవనాన్ని గడుపుతూ ఉన్నటువంటి ఈ హ్మ్. సో ఇంద్రియ భోగాలను అనుభవించాలి అనే భావనలో ఉన్నటువంటి వారే అని చెప్తున్నారు. కానీ భక్తులకు ఆ రెండిట్లో ఎక్కడ కూడా ఆ భేదాన్ని వాళ్ళు చూడలేరు. ఎందుకంటే వారు నిరంతరం కూడా భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో ఇంకా మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు, భక్తులను శపించిన కారణమున తాము నరకమున కేగినను భగవత్ సేవ మాత్రము మరుపుకు రాకూడదు అని ఆ నలుగురు మునులు ప్రార్థించిరి. అందుకే సో ఈ విధంగా శ్రీల ప్రభుపాదుల వారు వివరించి భక్తులు ఎలా ఉంటారు, అభక్తులు ఎలా ఉంటారు అనేటువంటి అంశాలను వివరించి శ్రీల ప్రభుపాదుల వారు మనకి ఈ విధంగా చెప్తూ ఉన్నారు. సో ఆ మునులు ఆ ద్వారపాలకులైనటువంటి వారు భక్తులే కనుక వారిని శపించినటువంటి కారణమున వారు తాము ఖచ్చితంగా అధమలోకాలకు పోతాము అని, ఆ అధమలోకాలకు పోయినా కూడా భగవత్ సేవ మాత్రము మరుపుకు రాకూడదు అని ఆ నలుగురు మునులు ప్రార్థించారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తున్నారు. ఇంకా చెప్తున్నారు, భగవాన్ని దివ్యమగు ప్రేమమయ సేవను 3 విధములుగా నిర్వహించవచ్చు అని చెప్తూ ఉంటారు. అంటే భగవానికి మనం చేసేటువంటి సేవలు 3 రకాలుగా చెయ్యవచ్చు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉంటుంటారు. సో ఏంటంటే అవి, ఒకటి దేహంతో చేసేటువంటిది. ఈ దేహాన్ని పొందినటువంటి ఈ దేహాన్ని అనుసరించి దేహం ద్వారా మనము భగవంతుని ముందు నాట్యం చేయడం, నృత్యం చేయడం, ఆ విధంగా కొన్ని రకాలైనటువంటి క్రియల ద్వారా దేహంతో సేవ చేయొచ్చు అంటారు. మనస్సుని భగవంతుని యందు స్థిరపరిచి ద్వారా బుద్ధి భగవంతుని పైన కేంద్రీకరించి మనము ఆ మనసుతో కూడా భగవంతునికి సేవలు చేయవచ్చు అని చెప్తూ ఉంటారు, ప్రేమమయమైనటువంటి సేవలు. అలాగే వాక్కులతో ఆ భగవంతుణ్ణి కీర్తించడం ద్వారా నిర్వహించవచ్చు అని చెప్తున్నారు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, భగవానుని దివ్యమగు ప్రేమమయ సేవను 3 విధాలుగా, అంటే దేహంతోనూ, మనసుతోనూ, వాక్కుతోనూ నిర్వహించవచ్చు అని చెప్తున్నారు. తమ వాక్కులు దేవదేవుణ్ణి కీర్తించుట యందే సదా నెలకొనవలనని మునులు ఇచ్చట ప్రార్థించిరి. అంతే కదా, మా యొక్క మాటలు మీ గురించి ఉండేంత వరకు మాకు ఎటువంటి ఇబ్బంది లేదు. అలాగే మా యొక్క కర్ణరంధ్రాలు మీ యొక్క కర్మలను గురించి శ్రవణంతో నిండిపోయి, మీ కర్మల గురించి నిండి ఉన్నంత వరకు మాకు ఇది లేదు అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి ఈ మునులు కోరుకుంటూ ఉన్నటువంటిది, తమ వాక్కులు దేవదేవుణ్ణి కీర్తించుట యందే సదా నెలకొని ఉండాలి అని మునులు ఆ భగవంతుణ్ణి ప్రార్థించారు అని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే ఎవరేని ఇంకా చెప్తున్నారు అంటే ఇక్కడ ఈ వారి యొక్క దేవదేవుని కీర్తించుట, మాటలు వారిని కీర్తించడం నందు భక్తులు అలంకారికమైనటువంటి, కొంతమంది బయట మాట్లాడుతూ ఉంటారు, ఒక్కొక్కళ్ళు స్పీచ్ ఇస్తూ ఉంటే ఎంతో ఇదిగా అనిపిస్తూ ఉంటుంది, అది భౌతికమైనటువంటిది. సో కానీ ఇక్కడ అందుకే చెప్తున్నారు ఆ విధమైనటువంటి దాని గురించి ఇక్కడ చాలా చక్కగా తెలియజేస్తున్నారు శ్రీల ప్రభుపాదులు. ఎవరేని అలంకారిక భాషలో చక్కగా మాట్లాడవచ్చును, లేదా వ్యాకరణబద్ధంగా పలుకుటలో నిష్ణాతుడై ఉండవచ్చును, కానీ అతని పలుకులు కృష్ణ సేవయందు నిలువనిచో అవి రుచిరహితములు, నిజలాభ శూన్యములు అయ్యుండును. అంటే శ్రీల ప్రభుపాదుల వారు కూడా చెప్తూ ఉంటారు, వ్యర్థం, భౌతికమైనటువంటి లిటరేచర్స్ గ్రంథాలన్నీ కూడా వ్యర్థమైనటువంటివి, సమయాన్ని వృధా చేసేవి అని చెప్తారు. అందుకే ఆధ్యాత్మికమైనటువంటి గ్రంథాలను, శాస్త్రాలను, పురాణాలను చదవడం వల్ల జీవుడిని ఉద్ధరించబడతారు అని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి ఇవన్నీ కూడా అందిస్తారు. అందుకే నియమం ఇస్కాన్లో కూడా శ్రీల ప్రభుపాదుల వారి యొక్క గ్రంథాలని చదువుతూ ఉండాలి అని చెప్తుంటారు. సో కాబట్టి ఇక్కడ మళ్ళీ ఇక్కడ చెప్తూ ఉన్నారు ఆయన, ఎవరైనా అలంకారిక భాషలో చక్కగా మాట్లాడవచ్చు, లేదా వ్యాకరణబద్ధంగా పలికి ఉండవచ్చు, ఆ వ్యాకరణంగా మాట్లాడడంలో నిష్ణాతులై ఉండవచ్చు, పండితులై ఉండవచ్చు,
కానీ ఆ పండితుడు పలికేటువంటి పలుకులలో కృష్ణ సేవ లేకపోయినట్లయితే అది నిరర్ధకము, అంటే రుచిరహితములు, నిజలాభ శూన్యము. నిజలాభం ఏంటి? ఆ భగవంతుణ్ణి ఎల్లప్పుడూ స్మరించుకోవడము, ఆ భగవంతుణ్ణి ఎప్పుడూ మర్చిపోకుండా ఉండడము. మరి అవి లేనప్పుడు ఎటువంటి అలంకృతమైనటువంటి పదాలు కానీ, ఎటువంటి క్రమబద్ధమైనటువంటి వ్యాకరణబద్ధంగా ఉన్నటువంటి మాటలు కానీ వ్యర్థమే అంటూ చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ ఆయన శ్లోకంలో తులసీ దళాల ఉపమానము వసగబడినది అంటూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఏమన్నారు వాళ్ళు మునులు? ఆ తులసీ దళాలు మీ పాదాల చెంత చేరిన తర్వాత వాటి ఎంతో శోభాయమానమవుతుంది వాటి యొక్క గుణాలు అని చెప్తున్నారు. అంతకుముందు అవి సాధారణ తులసి, కానీ ఎప్పుడైతే భగవంతుని పాదపద్మాల చెంత చేరావో వాటికి అవి ఎంతో శోభాయమానంగా విరజిల్లుతుంటాయి. అవి వాటి పాదపద్మాలను చేరగానే మిగిలినవన్నీ కూడా మనకి భగవద్ధామ వర్ణనలో బ్రహ్మ చెప్తాడు. సో తులసీ దళాలు భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించగానే అవన్నీ కూడా దాన్ని కీర్తిస్తూ ఉంటాయి, దాని యొక్క గొప్పతనాన్ని ఒప్పుకుంటూ ఉంటాయి అని చెప్తారు కదా. సో మరి ఇక్కడ కూడా ఆ ఉపమానాన్ని వసగారు అని చెప్తున్నారు. ఔషధ గుణముల దృష్ట్యా తులసి పత్రము మిగుల ఉపయోగకరమై ఉన్నది. పరమ పవిత్రమైన ఆ పత్రము శ్రీకృష్ణ భగవానుని పాదపద్మములకు అర్పించబడును. అనగా తులసి దళములు పెక్కు శుభగుణములను కలిగి ఉన్నది, కానీ అది భగవానుని పాదపద్మములకు అర్చింపబడనిచో అంతటి విలువను ప్రాధాన్యతను పొందియుండేది కాదు. అంటే తులసికి అంత ప్రాముఖ్యత ఎందుకు వచ్చిందంటే అది విష్ణు ప్రియమైనటువంటిది. సో కనుకనే ఆయన యొక్క పాదపద్మాల చెంత చేరినటువంటి ఆ భగవంతుడు శ్రీకృష్ణ భగవానుని పాదపద్మాలకు అర్పించబడినప్పుడు అది అంతటి విలువను పొందుతుంది అని చెప్తున్నారు. ఒకవేళ అది ఆ భగవంతుని యొక్క పాదపద్మాలకు అర్పించబడనిచో అంతటి విలువను ప్రాధాన్యతను అది పొంది ఉండేది కాదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అదేవిధంగా ఎవరైనా వాక్చాతుర్యంతో లేదా వ్యాకరణ దృష్టితో చక్కగా మాట్లాడినా, భౌతిక దృష్టి కలిగిన శ్రోతలకు అది గొప్పగా శ్లాఘనీయంగా కావచ్చు. ఒక్కొక్కళ్ళు స్పీచ్ ఇస్తూ ఉంటే ఎంతెంతో గొప్పగా ఉంది అని వింటూ ఉంటుంటారు కదా, గంటల తరబడి కూడా వినగలుగుతూ ఉంటుంటారు. అతని పలుకులు భగవత్ సేవా యుతములు కానిచో అవి నిరర్ధకములే అని చెప్తూ ఉన్నారు. సో అది ఎటువంటి ఎంతో భౌతికమైనటువంటి ఇంద్రియ తృప్తే, ఈ చెవులకు తృప్తి మాత్రమే అది. కానీ భగవత్ సంబంధమైనటువంటి విషయాలు లేనప్పుడు ఆ జీవుడిని ఎలా ఉద్ధరించబడుతుంది అది? సో కనుక అవన్నీ కూడా నిరర్ధకములే అని చెప్తున్నారు. అంటే భౌతికమైనటువంటి ఈ భౌతిక ప్రపంచంలో భోగ భావనలతో ఇంద్రియ తృప్తి కోసం ఉండేటువంటి వారికి మాత్రమే అవి గొప్పగా ఉండి ఉండవచ్చు అని చెప్తున్నారు. సో అవి వాటిలో భగవత్ సేవా యుతములు, భగవంతుని నామాలను గురించి కానీ, భగవంతుని యొక్క కర్మల లీలలను గురించి కానీ, గుణాలను గురించి కానీ లేకపోతే అవన్నీ కూడా నిరర్ధకములే అని చెప్తూ ఉన్నారు. కర్ణరంధ్రములు అతి చిన్నవి, అవి ఎంతటి అల్పమైన శబ్దముతోనైనా నిండిపోగలవు. అటు ఎడ కృష్ణ కీర్తనమనిడి గొప్ప నాదమును అవి ఎట్లు గ్రహింపగలవు అనేటువంటిది మనకు అనిపిస్తుంది. చౌరంధ్రాలు చాలా చిన్నగా ఉన్నాయి కదా, మరి ఆ కృష్ణ నాదాన్ని ఎంతో వింటే ఎప్పటికీ మరి అంత గొప్పగా ఉంటుంది కదా, అనంతంగా ఉంటాయి కదా, మరి ఎలా ఈ చెవుల ద్వారా నిరంతరం అంటూ ఉన్నాం కదా, మరి చిన్న రంధ్రాలు వీటికి నిండిపోగలుగుతాయి కదా అనే భావన రావచ్చు, భౌతికమైనటువంటి భావన. దానికి కూడా శ్రీల ప్రభుపాదుల వారు చాలా చక్కటి ఉపమానంతో సమాధానం ఇస్తూ ఉన్నారు మనకి. దీనికి సమాధానమేమనగా, కర్ణరంధ్రములు ఆకాశము వంటివి. సో చిన్నగా కనిపించినటువంటివి అయినప్పటికీ కర్ణరంధ్రాలు ఏవైతే ఉన్నాయో వాటిని ఆయన ఆకాశంతో పోలుస్తూ ఉన్నారు. ఆకాశము ఏనాడు పూరింపబడినట్లుగా, ఆకాశంలో ఎంత ఎంత నింపుతున్నా, నువ్వు ఎంత నింపుకుంటూ పోతూ ఉన్నా ఇంకా ఇంకా వెల్తిగానే ఉంటుంది, ఇంకా
పంపించవచ్చు ఆకాశంలోనికి. సో ఈ కర్ణ రంధ్రాలు కూడా అటువంటివే అని చెప్తూ ఉన్నారు. ఆకాశము ఏనాడు పూరింపబడినట్లుగా ఎన్ని రకముల శబ్దములు నింపుచూ ఉన్న చెవి మాత్రము మరింత అధికంగా వాటిని స్వీకరింప సమర్థమయ్యుండును. చెవి యొక్క గుణము అటువంటిదే అని చెప్తూ ఉన్నారు. సో కాబట్టి చెవులు ఏదో కొద్దిగా నిండగానే సంతృప్తి అయిపోయింది. కొద్దిగా మనం భౌతికమైనటువంటి విషయాలను మనం కొంచెం వినగానే మళ్ళీ వినాలనుకోండి, ఏదన్నా ఒకటి మళ్ళీ అది మనకు బోర్ కొడుతూ ఉంటుంది కదా, అనిపిస్తూ ఉంటుంది. సో అది భౌతికమైనటువంటి భావన. కానీ ఆధ్యాత్మికమైనటువంటి విషయాల్లో భగవద్గీత, భాగవతం వంటి వాటిని ఎంత వింటూ ఉంటే ఇంకా ఇంకా వినాలి అనిపిస్తూ ఉంటుంటుంది. అర్జునుడు పరిస్థితి కూడా అదే చెప్తాడు భగవద్గీతలో. ఓ కృష్ణ, నీ యొక్క దివ్య విభూతులను మరలా నాకు తెలపజేయవయ్యా. ఎందుకంటే నీ వచనామృతము వింటూ వింటూ ఉంటే నాకు తనివి తీరడం లేదు. అంటే భగవంతుడి యొక్క వచనాలు ఆయన చెప్తున్నాడు కదా అక్కడ, ఆయన యొక్క వాటిని. సో కాబట్టి ఆ వచనాలు అమృతం లాగా ఉన్నాయట, తనివి తీరడం లేదట. సో అందుకే చెప్తూ ఉంటుంటారు మనకి. సో భగవద్గీత, భాగవతం వంటి వాటిని నిరంతరము కూడా మనము అమృత వాహినిలాగా వాటిని వింటూనే ఉండాలి. సో ఆ భగవంతుని లీలలను ఎంత ఎక్కువగా వింటూ ఉంటే ఇంకా ఇంకా ఆకాశంలో ఎంత ఇది ఉంటుంది, ఇంకా ఇంకా వినడానికి అవకాశం ఉంటుంది అని చెప్తున్నారు. ఆకాశము ఏనాడు పూరింపబడినట్లుగానే ఎన్ని రకాల శబ్దములు పోయినను చెవి మాత్రము మరింత అధికంగా వాటిని స్వీకరింప సమర్థమయ్యుండును. చెవి గుణమే అటువంటిది. ఎందుకంటే చెవి ఈ మనకున్నటువంటి ఈ రంధ్రాలు, నవరంధ్రాలు శుద్ధ సత్వంతో పరిశుద్ధించుకోవాలి అని చెప్పారు. అలా ఉన్నప్పుడే మనము వాటిని ఇంద్రియ విరమణ జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి అక్కడ సో శ్రీకృష్ణ ఆ కృష్ణ కీర్తనను వినుటకు అవకాశమే లభించినచో నరకమున కేగుటకును భక్తుడు వెరువడు, అంటే వెనుకాడడు అని చెప్తున్నారు. సో అక్కడ కృష్ణ కీర్తన ఉన్నట్లయితే అది ఎక్కడైనా ఏ ప్రదేశమైనా పర్వాలేదు. సో కాబట్టి కృష్ణ కీర్తనమును వినుటకు అవకాశమే లభించినచో నరకమునకు ఏగుటకు కూడా భక్తుడు, ఎందుకంటే నరక స్వర్గాలకు మధ్య భేదాన్ని అతడు ఎలాగూ తెలియదు, అనుభూతులు పొందడు. సో మరి అటువంటి వాడికి అది నరకమైతే ఏంటి, స్వర్గమైతే. సో కృష్ణ కీర్తన ఉన్నట్లయితే భక్తుడు నరకానికి వెళ్ళడానికి, సాధారణమైనటువంటి వాళ్ళు నరకానికి అబ్బో నరకంలో ఏవో పేలుస్తారట, ఏవో ఏంచుతారట అనే భావనతో ఉంటూ ఉంటారు కదా. మరి కానీ స్వర్గం పోతావా నరకం పోతావా అంటే స్వర్గమే కావాలి నాకు అంటాం మనం భౌతిక ప్రపంచంలో ఉంది. సో కానీ భక్తులు, శుద్ధ భక్తులు ఆ భగవంతుని యొక్క కీర్తనను వినేటువంటి అవకాశం ఉన్నట్లయితే వారు ఆ నరకానికి పోవడానికి కూడా వెనుకాడరు అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మహామంత్రాన్ని జపించుట యందలి లాభమిదియే అని చెప్తూ ఉన్నారు. ఎందుకంటే కీర్తించడం, ఆ భగవంతుని కీర్తనం నిరంతరం మనం ఈ కలియుగ ధర్మంగా మనకి చెప్పబడినటువంటి. సో ఆ భగవంతుని యొక్క నామాన్ని కీర్తించడం వల్ల లాభం ఇదే అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు మనకి. సో నిత్య శ్రవణ కీర్తనములు, ఆ భగవంతుని యొక్క నామాలను వినడము, ఆ భగవంతుని యొక్క నామాలను కీర్తించడం. సో అలా గొంతెత్తి చాటడం వల్ల మనము శ్రవణం చేయవచ్చు, అలాగే మనం కూడా కీర్తిస్తున్నట్లు ఉంటుంది. సో కాబట్టి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ మహామంత్రాన్ని జపించడం వల్ల మన హృదయం మనకి చెప్తారు. సో ఆ భగవన్నామ స్మరణం వలన మనకి కలిగేటువంటి ఫలితం ఎన్నెన్నో జన్మలలో పోగు చేసుకున్నటువంటి హృదయ మాలిన్యం. దేహ మాలిన్యం అంటే స్నానం చేతను ఇంకేదో తొలగించుకుంటూ ఉంటాం. మరి హృదయంలో ఉన్నటువంటి మాలిన్యం తొలగాలి అంటే ఆ హరినామము తప్ప వేరొక మార్గము లేదు అని మనకి ఉపనిషత్తులు, వేదాలలో సూచిస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆ మహామంత్రాన్ని జపించడం వల్ల హృదయంలో ఉండేటువంటి మాలిన్యము, ఎన్నెన్నో జన్మల నుంచి చేసుకున్నటువంటి పోగుపడినటువంటి ఆ మాలిన్యము
క్రమక్రమంగా తొలగిపోతూ ఉంది అని చెప్తారు. మానవుడు ఏ స్థితి యందు ఉన్నప్పటికిని హరే కృష్ణ మహామంత్రమును జపించుటకు మాత్రము భగవానుడు పూర్ణ అధికారమును వసగును అని చెప్తున్నారు. ఏ స్థితిలో ఉన్నా, ఎక్కడ ఉన్నా ఆ భగవన్ నామస్మరణ చెయ్యాలి అని చెప్తున్నారు. సో కాబట్టి ఆ హరే కృష్ణ మహామంత్రాన్ని జపించుటకు మనకి చైతన్య మహాప్రభువుల వారు ప్రచారం చేసినటువంటి ఆ హరే కృష్ణ సంకీర్తనాయజ్ఞం మూమెంట్ అందరికీ, అన్ని చోట్లకి, ప్రతి ఊరికి, ప్రతి గ్రామానికి, ప్రతి పట్టణానికి చేరాలి అనేటువంటిది చైతన్య మహాప్రభుల వారి యొక్క ఉద్దేశం. సో అదే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు మనకి. మనిషి ఏ స్థితిని యందు ఉన్నప్పటికీ కూడా హరే కృష్ణ మహామంత్రము జపించుటకు మాత్రము భగవానుడు సంపూర్ణమైనటువంటి అధికారాన్ని ఇచ్చాడు అని చెప్తున్నారు. కనుకనే జీవితంలో ఏ స్థితి యందైనను అతడు ఈ మంత్రమును జపించుచు పోయినచో ఏనాడును దుఃఖిహితుడు కాబోడు అంటూ శ్రీల ప్రభుపాదులు వారు తెలియచేస్తూ, అంటే ఆ నామస్మరణము నిరంతరము కలిగి ఉన్నట్లయితే భక్తుడు ఏనాడు కూడా దుఃఖితుడు కాడు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా శ్రీల ప్రభుపాదుల వారి యొక్క ఆ ప్రామాణికమైనటువంటి భాష్యాన్ని మనము తెలుసుకోగలిగినాము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.